আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। এই তো আজকে সকাল থাকি একটা ব্লগ শুরু করছি। সকালবেলা ঘুম থাকি উঠিয়া, সকালে তো ফজর পড়িয়া ঘুমাই গেছি, এর বাদে আবার উঠিয়া উন্ডুরেদি চাইলাম, দেখউক্কা থুড়া থুড়া কুয়ার অইছে। এখন এত একটা কুয়াশা পড়ে আর কি, সুন্দরও লাগে। এবার পিছেদি গেলাম, কই পিছ সাইডর অবস্থা দেখি। এই দেখইন পিছর অবস্থা, কতটা কুয়া পড়ছে। আর এই কুয়াশার সকালটা আলহামদুলিল্লাহ। আমি আগে আগে সবসময় সামারো দেশো যাইতাম, আর এই কুয়াশার সকালটা এত মিস করতাম আর কি। আল্লাহ পাকে আমারে এই সময়টা দিছইন, এখন পর্যন্ত আল্লায় আমারে বাঁচাইয়া রাখছইন, এইটা দেখার আল্লায় আমারে সময় করিয়া দিছইন। আল্লাহর দরবারো লক্ষ কোটি শুকুর, আলহামদুলিল্লাহ। আর এই দেখউক্কা রইদ উঠার পরে সামনর ভিউ কিলাখান, যে একটা রইদ উঠে ভালাও লাগে। এখন তো নিচে যাইরাম গি, গিয়া ব্রেকফাস্ট উট করিয়া আজকে বারে যাইমু। আজকে আমার সোফা অর্ডার দিছলাম, বেতর যে সোফা অর্ডার দিছলাম, আজকে সোফা আনমু। আর টাউনো গেলেও আমি একটু সবজি টবজি ওতা, কেনে টাউনর সাইডেদি তো সবজি, পশ্চিম বাজারেদি গেলে সাইডেদি সবজি থাকে, আমি সবজি ওতা দেখি, অনেক সময় গাড়ি থাকি রেকর্ড করি, অনেক সময় নামিও বা মাছ টাছও দেখলে আমার গিয়া দেখিয়া আমার ভিউয়ার্স অকলর লগে রেকর্ড করার উছিলায় আরও একটু বেশি আমি করি যাই আর কি। তো এই তো সামনর ইয়েটা দেখউক্কা, কই একটু ক্যামেরা বন্দি করলাম, আমার ভিডিওর মাধ্যমে স্মৃতি অইয়া থাকবো। কেনে না সময় সময়র গতিতেও যাইবো, দিন যাইবো, সপ্তাহ যাইবো, মাস যাইবো, বছর যাইবো, কিন্তু যেই দিন যায় আর এই দিন আসে না। আইজ থাকি 2 বছর আগে, 3 বছর আগে নভেম্বরো দেশো গেছলাম, 3 বছর আগে, 2022-র। এই মেমোরি 25 ফেব্রুয়ারি আমি দেশো গেছি, 25, সরি, নভেম্বর দেশো গেছলাম, আর 30 ডিসেম্বর আমি বেক আইছলাম। এই মেমোরি এখন আমার ফেসবুকর মাঝে মেমোরি অকল আয়, আর মেমোরি আয় একদিক দিয়া ভালা লাগে, আর একদিক দিয়া কলিজাটা কাঁপিয়া কাঁপিয়া উঠে। এই সময় আমার ভাইটাও আছিল, আমার ভাইটারে লইয়া এই সময় আছলাম। আর আজকে ইটা 3 বছর আগর 2022-র এই নভেম্বরর যে গেছলাম, ডিসেম্বরর মেমোরি এখন আয়। তারপরে যে 23-ত গেছলাম, ওটাও মাঝে মাঝে দেখি, কিন্তু অউ সময়টা আমি মনো করি যদি আরও একটু বেশি করি ক্যামেরা বন্দি করতাম, আমার ভাইটারে আরও একটু বেশি করি রেকর্ড করতাম, তে তো থাকলো নে। এর লাগি মাঝে মাঝে আসলে ভালাও লাগে না, হিলাখান ব্লগও শেয়ার করতাম পারি না, হিলা ব্লগ করতামও পারি না আমি। মাঝে মাঝে মনটা কিলাখান অই যায়, আর মাঝে মাঝে একটু মন যখন ভালা অয় আর কি, তখন একটু রেকর্ড করি। এই তো আমি বাসার থাকি যাইরাম, ইটা আমরার মুন্সিবাজারর যেরা আছইন, এরা চিনবা, আমরা অউ একটা ইন্দু বাড়ি আছে, অউ ইন্দু বাড়ির মাঝেদি আমরা স্কুলো যাইতাম। তো আমি ওবায়দি কইছি আর কি, ড্রাইভার ভাইরে কই, "ওবায়দি যাউক্কা।" আমার পুরানা স্মৃতিটা আমি রাস্তাটা দেখতাম যে অউ বাড়ি বায়দি হামাইয়া আমরা স্কুলো যাইতাম। অউ রাস্তা বায়দি গেলাম। আজকে কত বছর ধরি দেশো কিন্তু যাই, কিন্তু এই রাস্তা বায় আর যাইতাম আর পারি না। যাইমু কই আর যাইতাম আর পারি না। তো গেলাম আর কি, রাস্তাটা দেখলাম, ভালাও লাগলো। আর এখন বাংলাদেশো সব বায়দি রাস্তা কিন্তু ভালা অইছে, আগর মতন নায়। যাইতে আইতে আসলে ভালাও লাগে, রাস্তা ভালা অইলে কুনুখানো যাইতে আইতে জার্নি করতে ভালাও লাগে, কুইক যাওয়াগি যায়। কুনুবায় যাইতে অইলেও ডর লাগে না, নাইলে আগে রাস্তার লাগি কুনুবায় যাইতে অইলেও ডর লাগতো। তো আলহামদুলিল্লাহ, এই তো আমরা আইছি সোফার দোকানো। এই দেখউক্কা আমার সোফা ওটা রেডি অইছে, এখন গাড়িত তুলিয়া দিবার লাগি বান্দা অর। আর আমি তাড়াহুড়া করিয়া দুইটা সিঙ্গেল সোফা দিছলাম, আর একটা এই যে ছোটো টেবুল দিছলাম। কই যদি পুরা সেট অর্ডার দেই, তে টাইম লাগি যাইবো। এর লাগি আমি দুইটা সিঙ্গেল সোফা দিছি আর এই টেবুলটা দিছি। তো সমস্যা নাই, পরবর্তীতে যদি আমি চাই আরও টু সিটার বা থ্রি সিটার একটা বানাইয়া নিমু গিয়া। দেখউক্কা চেয়ারগুনতার ডিজাইন কিলাখান অইছে, কমেন্ট করি জানাইবা। আমার গেছে তো ডিজাইনটা খুবই ভালা লাগছে। আর ইটা আমরার মৌলভীবাজারর। এই দেখউক্কা সুন্দর কত কিউট একটা বেতর সোফা বাইচ্চাইন্তর লাগি। এখন আমি চাইছলাম নিতাম, ওটা যে সুন্দর লাগছিল। এখন আমরার বাড়িত তো হুরুতাইন চাইরজন, এখন নিতে অইলে কিন্তু চাইরটা নিতে অইবো, কারণ ছোটো মানুষ, তারার তো দেখিয়া সুন্দর লাগবো, তারা চাইবো কে নিতো কে না। হেষে কই, "দূর, চাইরটা করি নিতাম, তে আর বাদ দেও, একটা নিলে মাইর লাগবো।" হেষে হুরুতাইন্তে কাড়াকাড়ি লাগাইবা। দেখিয়া কিন্তু কিউট লাগছে। ওল মাছ কিতা? ওল, ওল। 800 করি বুলে কেজি। 1000 বেচছে 800। ওই দেখো ভাই, জিত্তাগুলা 1000 বেচছে, 800 টাকা রাখে। না, 800 বহুত এটা বেশি। কিতা? খাংলার মধ্যে। খাংলা না, ফাতা বিলর খইয়া মাছ ধরে নিতে আনে। আর মাছ হকল সময় না, 1 কেজি মাছ। সব সেম অইব। দেখিস, সব কি মনে হইব? সব এক জাত। এটা আমরা দাঁত দিয়া ইয়া দেবো। না, না, খাইস না। বারে আছিল বে বাতাস। সমস্যা নাই। না, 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 মাছি উছি বইছে, খাইস না তো। ইয়া, মাছি হইতাম না। কমলা মিঠা হইব নি? মিঠা গ্যারান্টি আছে। এটা কত করে পিস? 80। না বা। 50 করে রাখিলাম। তেল। আপনি নিতে হবে না। শালুক। সইলতা, জাম্বুরা আর জাম্বুরা। লাই শাক দেখলে তো সুন্দর লাগে। হ্যাঁ। দেখিয়া মন ভরি যায়, এত তো আর খাওয়া যায় না। এটা আমরা মৌলভীবাজার থাকি, পশ্চিম বাজার থাকি আওয়ার সময় আর কি রাস্তার গেলাবায়, মসজিদর গেলাবায় এই সবজির বাজার থাকে। তো আমি গাড়িত থাকিয়া থাকিয়া রেকর্ড কররাম, আমার গেছে দেখিয়া এত সুন্দর লাগে। এই যে শীতর সবজিগুলা বাংলাদেশো দেখলে জানে কয় সারা বাজার লইয়া আইতাম, এত একটা ভাল লাগে। তো এই তো বাড়িত আইছি, এটা আছিল পরর দিনর ক্লিপ। আমি সোফাত রাইত আনছিলাম, রাতে আর রেকর্ড করছি না, আনিয়া এই দেখউক্কা বেলকনিত রাখতাম আছলাম। এখন আমার তো যাওয়ার সময় আইয়র, আর মাত্র 2-3 দিন আছে, তো কই আর বেলকনিত রাখিয়া লাভ নাই, ডাস্টে উস্টে তো ভরি যিবো ধুলাবালিয়ে। আবার ঘরো আর আইতাম অইবো, তে আর বেলকনিত নিরাম না। এই দেখউক্কা অনর মাঝে, ঘরর মাঝে রুমো রাখি দিছি আর কি, বেলকনির সাইডে যে রুম, অউ রুমর মাঝে রাখি দিছি। তো আশা করি সবর গেছে আমার আজকের ব্লগ ভাল লাগছে। আজকের ব্লগটা আমি এই তো একবারে শেষ প্রান্তে আইছি, এখন রাইত। বারে বারইছি, বারইয়া একটু রেকর্ড করলাম, কই স্মৃতি অইয়া থাকবো আমার ভিডিওর মাধ্যমে, আমার ভিডিওর মাঝে। আর পরবর্তীতে যে সময় লন্ডন যাইমুগি দেখতাম পারমু, কারণ গিয়া হারলে দেখলে যে ভালা লাগে আর কি। তো সব ভালা থাকবা, সুস্থ থাকবা। আজকের ব্লগ আমি অখানো শেষ করিলাইমু। বারে আসলে বাসাত অতটা ঠান্ডা লাগে না, বাড়িত গেলে একটু ঠান্ডা লাগে আর কি। তো বারো বারো অইলেও ঠান্ডা লাগে না তেমন একটা, কই বারে বারো একটু সময় বই। তো আল্লাহ হাফেজ সবাইকে।